अभी तो रुको, क्लाइमैक्स अभी बाकी है। गणेश बसाणी हो भारी भिड़ किसी शुभुनी अपनी जबर కూడా వెహికల్స్ కి అడ్డు రావద్దండి. రోడ్ బ్లాక్ చేయబట్టి తప్పు జబర్ కూడా
Thank you.
రావాలి. బాబుని స్టేజ్ దగ్గర తీసుకురండి. రెడ్ కలర్ టీషర్ట్ వేసుకున్న చిన్న బాబు సచి ట్రైన్ నెంబర్ 9 ఆపోజిట్ ఉన్న స్టేజ్ దగ్గర తీసుకురండి. వైట్ కలర్ టస్కర్ మీరు ముందుకు రండి. వైట్ కలర్ టస్కర్ ట్రైన్ నెంబర్ 9 దగ్గర ఉన్న వైట్ కలర్ టస్కర్ ముందుకు రా. డ్రైవర్ డ్రైవర్ మెల్లో చేస్తున్నాడు. తొందర పంపించండి. 0602 వెహికల్ ట్రైన్ నెంబర్ 6 దగ్గరకు వస్తుంది. ఆ వెహికల్ ని క్లియర్ చేయండి. ఫస్ట్ ట్రాక్టర్ నువ్వు ముందుకెళ్ళు. ట్రైన్ నెంబర్ 4 దగ్గరికి వెళ్ళు. ట్రైన్ నెంబర్ 4 దగ్గరికి వెళ్ళు. ట్రాక్టర్ 9325 ట్రాక్టర్ చేస్తున్నాడు. పాట్లావత్ రవి అవినాష్ 9 నెంబర్ ట్రైన్ దగ్గర వెయిట్ చేస్తున్నారు. ట్రైన్ దగ్గర